މިފަހަރު ޒިޔާ ދައްކާން މިއުޅެނީ އާއްމުކޮށް މީހުންނަށް ފެންނާނެ އެއްޗެއް. އެކަމަކު ވަރަށް ޓްރަސްޓް ކުރެވޭ މީހަކަށް ނޫނީ އަތްލާކަށް ނުދެން. މީހުން އަތްލާން އުޅެފިޔާ ވަރަށް ރުޅިއަންނާނެ. މި އެއީ ޒިޔާގެ ފޯނު. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން. މި މިދިޔަ އަހަރުގެ އޮކްޓޯބަރުގަ މި އައިފޯން 7 ޕްލަސް ލޯންޗް ކުރިއިރު ހަމަ އެ ލޯންޗް ކުރި ދުވަހު މި ގަތް އެއްޗެއް. ނިއު ޑެއްލީގެ ފަހަރު އޭރު ހުރީ ދޯ. ދެން ނިއު ޑެއްލީން ގަތީ، އިންޑިއާގެ ޑެއްލީގެ ހުރެފަ އެތަނުން ގަތީ ވެސް. ދެން ހަމަ ގަތް އެއްޗެއް މި ކުއްޖަކު ދިން އެއްޗެއް ނޫން އެކަމަކު. މީތި ލާފަ، މި ދުނިޔޭގެ މި ގްލޯބް ލާފަ އިންނަނީ ދޯ އާއްމުކޮށް. އެންމެ ގިނައިން ބޭނުންކުރާނީ މެސެންޖަރ، ފޭސްބުކް މެސެންޖަރ. އެލާމްތައް ވަރަށް ގިނަވާނެ އިނގޭ. މި އެލާމްތައް 5:50ގަ، ސޮރީ، 7:50، 7:55، 9:40، 10، 10:15، 11:15، 11:20، 19:10، 19:15، 19:20. މި ހުސް އެލާމް ވާންޖެހޭ ގަޑި ގަޑި. މީ އެންމެ ފަހުން ނެގި ފޮޓޯ. އޮހޮ، އޮފީސް ފޯނުން އައި. މީ އޮފީސް ފޯނު. އޭ އާރް ރަހްމާން ބަސްފޮތް ޗާޕުވި. އޭ އާރް ރަހްމާން ބަސްފޮތް. އެންމެ ފަހުން ވައިބާއިން އައި މެސެޖެއް މީނދި އިނގޭ. ޖިމަށް ދަނީ ކޮން އިރަކު ހެއްޔޭ ކިޔާފަ އައި މެސެޖް. ދެންމެ ކަމެއް އައި އިނގޭ. ކޮބާތަ ސްކްރީންޝޮޓް؟ ޔެސް. ފޭކް އައިޑީއެއް ފޭސްބުކް އުޅޭތީވެ އޭތީގެ އައިޑީއެއް ސްކްރީންޝޮޓް ނެގި. މީ އެންމެ ފަހުން ނެގި. މީ އިންނާނެ އިންސްޓާ ސްޓޯރީއަށް ވެސް ލާފަ. ސާޖިދު ކުރި. މީނދި އެންމެ ފަހުން ކުރި. މީނދި ދެން މީނދި އަނެއް މިތާނގެ ކޯލް ދޯ. މިތާނގެ ކޯލް ފަހު ދެން ސާޖިދު ކިނޮޅަސް ޖަހާފަ މި އިންނަނީ އޭނަ ކުރި. ނަން ނުދައްކާނެ އިނގޭ. މި ކުއްޖާ ކުރި މެސެޖެއް މީ ހަމައެކަނި އިރުކޮޅަކުން މިދަނީ ޖަހާފަ ފޮނުވި އެއްޗެއް. އެއީ ސެޓަޑޭގަ ކުރި އެއްޗެއް. ސެޓަޑޭ ހަވީރު ގަޑި، ރޭގަނޑު ގަޑީގަ ކުރި މެސެޖް. މަނެ އާއްމުކޮށް ވެބް ޕޭޖަށް ވަންނަނީ ލެޕްޓޮޕުން ނޫނީ ޑެސްކްޓޮޕުން ދޯ. މީ ވަރަށް ނުވަންނަ. އެންމެ ފަހުން އެކަމް މީގެން ވަދެފަ އިން އެއްޗެއް ދައްކަފާނެ. އެންމެ ފަހުން މީގެން ވަދެފަ އިންނަނީ މި ޗައިނާސް، އަނެއް ޗައިނާގެ ކޮންޒަވޭޓިވް ކޮންގްރެސް ޕާޓީ ކޮންގްރެސް ބޭއްވިތީގެ އެއާ ބެހޭގޮތުން ލިޔެފައި އިން ލިޔުމަކަށް ޗައިނީޒް ޔުނިވަރސިޓީސް އާ ފޯލިން އޭ ކިޔާ އެކަހަލަ އެއްޗެއް މީނދަ އެއްޗަށް ވަދެފައި އިނީ. 3909. Instagram followers is 4485. ފޮލޯވިން އުޅެނީ 1748. Tongue out. Thumbs up. މީރާގެ ލަވައެއް، މީރާޔާ ޒަކިއްޓެ ކިޔާފަ އިން ލަވައެއް، ރާޅެއްހެން މި ސައުންޑް ކްލައުޑްގަ އިން ލަވައެއް. އޮފްލައިން އަރާފަ އިންނަނީ. އެންމެ ފަހުން އެކަމް މި ޔޫޓިއުބުން ބަލާފަ އިންނާނީ އަނެއް މި ޖިމްއާ ގުޅޭ އެއްޗެއް ވަނެ ވީޑިއޯތަކެއް. ބައިވަރު މީހުން ބްލޮކް ކޮށްފަ އޮންނާނެ. މިހާރު ކުދިން ވެސް ދެއްކެން ފޭކް އައިޑީއެއްގެ ވާހަކަ ދޯ. އެގޮތަށް ހުންނާނެ ބައިވަރު މީހުން. ބްލޮކް ލިސްޓް ވަރަށް ދިގުވާނެ. ފޯނުގަ އޮންނާނެ ހަތަރު ވަރަކަށް ނަންބަރު. މީ ބޮޑު ކުރަން ވީތަ؟ މިހާރު މީ އެންމެ ފަހުން ލާފައި އިން ޕިކްޗާ މި ދައްކަން މި އުޅެނީ އިނގޭ. ކޮބާތަ މީ ތިބި ޕިކްޗާ؟ މީ ގާތްގަނޑަކަށް މުޅި އުމުރު ގާތްގަނޑަކަށް I think 6, 4 hours. ފޯނުގެ ބެކް ކަވަރ މީ އަނެއް ހަމަ ފޯނު ގަތް ދުވަސްކޮޅު ޑެއްލީން ގަތް ބެކް ކަވަރ. ހަމަ އޭތި މި ބޭނުންކުރަނީ އަދިވެސް. ރިސީވްވެފަ ހުރި އައިޝާގެ މެސެޖެއް ދޯ؟ އެއީ އައިޝާ ފޮނުވާފައި މެސެޖެއް އެބައި. އެކަމް އަދި އެކަށް ރިޕްލައިއެއް ނުކުރަން ދޯ ވަގުތުން ނުވާތީވެ. ކޯލް މީއޭ ކިޔާފަ ނަންބަރު ޖަހާފައި. އެންމެ ފުރަތަމަ އިން އެއްޗަކީ މީތި. މީ އަނެއް މި ކުރި، އަނެއް މި އަންނަ ނޮވެމްބަރު މަހުގެ، މި ފެށޭ ނޮވެމްބަރު މަހުގެ 14 އިން 16 އަށް ނޭޕާލްގެ އިން ކޮންފަރެންސަކާ ބެހޭ އެއްޗެއް. އޭގަ ބައިވެރިވާ ވާހަކަ ޖަހާފައި އިން ޕޯސްޓެއް. މަގޭ ކޮށްފައި އިން އެއްޗެއް. 2600 މީހުން އެބައުޅޭ އެކްސެޕްޓް ނުކޮށް. ބައިވަރު މީހުން އެބައުޅޭ އިނގޭ. އެހެން ތިބި އިނގޭ. އެކި މީހުންތައް އިނގޭ. ކޮންމެސް ކުއްޖަކު ގުޅި ކޯލެއް. މަގޭ ގުޅި. ދެން ދަން ފަތިހު 4 ޖެހިއިރު އެކުއްޖާ ގުޅި ދޯ. އެހެން އެއީ އެންމެ 12 ގެ ފަހުން އައި ކޯލަކަށް ވާނެ. ސްނެޕަކަށް ނަގާފައި ވީޑިއޯއެއް އެބަ އިނގޭ. އެއީ މިދިޔަ ވީކްގަ ނަގާފައި އިން އެއްޗެއް. ޕްލޭ ކުރަންތަ؟ މީނދި ހާޓް ޖެހީމަ ނޯ ރިޒަލްޓްސް އަންނާނެ. އެއްވެސް ކަހަލަ ފިލްޓަރެއް ނުލާ ހަމަ ކެމެރާއިން ނަގާފައި ފޮޓޯ. މި ފޯނުން ނަގާފަ، މި ގޭގަ، މިހާ މާލޭގަ މިއުޅޭ ގޭގަ ނަގާފައި ފޮޓޯ. އެޕްތައް ދޯ؟ ގިނަ ބޭނުންކުރާނީ ސްނެޕާ، އަނެއް މި ވައިބާޔާ އިންސްޓާޔާ ދޯ؟ ދެން ވަޓްސްއެޕާ. އާއްމުކޮށް ބޭނުންކުރާ އެއްޗެއް ފުރަތަމަ ޕޭޖުގަ މި އިންނަނީ ދޯ؟ ފޯނުގެ ލޮކް ކޯޑް. ލޮކް ކޯޑެއް ނީންނާނެ، ފިންގަ ޕްރިންޓް އިންނާނެ. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން.